কালি এজন বনুৱাক আক্ৰমণ কৰিছিল আৰু তাৰ পিছতে আজি দিনৰ ভাগত বনুৱাই পুনৰ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত যিখন দলং নিৰ্মাণ কৰি আছে তাত কাম কৰি থকাৰ অৱস্থাতে পুনৰ আজি বিয়লি ভাগত বাঘৰ বিচৰণ দেখিবলৈ পাইছে আৰু তাৰ পিছতে বনুৱাসকলৰ কাম বন্ধ হৈ পৰিছে কাৰণ যিহেতু কালি এজন বনুৱাক আক্ৰমণ কৰিছিলে যথেষ্ট গুৰুতৰভাৱে আহত হৈছে আৰু চিকিৎসাধীন হৈ আছে বৰ্তমান হাস্পতালত আৰু যিসকল বনুৱাই আজি পুনৰ বাঘ দেখিছিলে এইসকল বনুৱাই কাম বন্ধ কৰি ওপৰলৈ আহিছে आप लोगों ने आज भी देखा था क्या? आज शाम में 5:30 बजे के करीब हम लोग वहीं बैठे थे। इंजीनियर था, सुपरवाइजर था, बात हो रहा था। उसी टाइम वो निकल के गया उधर से। कहाँ देखा था? PY1 के सामने देखे थे। हाँ। कितना कितना बड़ा है? वो इतना बड़ा लगभग है, जितना बड़ा उसका साइज रहना चाहिए उतना बड़ा था। कल भी देखा था क्या? कल के तो हम नहीं बता सकते, कल हम नहीं देखे थे, लेकिन आज कंफर्म है कि देखे थे हम। कल आप लोगों का एक साथी को अटैक किया था हाँ, उसका अटैक किया था। और आज काम बंद हो गया। हाँ, आज काम बंद करके रखा है। आरु बनुआ से आप लोगों ने भी देखा था क्या? हाँ, देखा था हमने अभी 5 बजे देखा था। 5 बजे काम बंद कर दिया हमने। कितने दूर में था? वही तुम्हारा यहाँ से वहाँ तक पहले तक बस इतनी दूर था। उस दिशा में था? यही सामने ही, ये झोंपड़ी है ना, सामने जाके देखा ना, झोंपड़ी है वहाँ पर टीना जैसे टाइम में। तो लड़का पानी भरने के लिए आया था, वहीं पर रहते हैं वो लोग। तो पानी भरने के लिए आया था, हम बैठे थे टीना रूम पे अपनी ऑफिस पे। तो उधर से एकदम भाग के आया था, भाई शेर शेर शेर, सबने देखा था शेर है। देख के भागा वहाँ से? हाँ, वहाँ से भागे थे, एकदम बहुत डर गया था वो। सब देखा, फिर वहाँ से जैसी भी मंगाया था, शेर है कुत्ता है, देखा तो शेर ही था, फिर वो शेर ही था। फिर आके इधर आ गया शेर। कहाँ तो गया था बाघ? ये लेपर्ड कहाँ तो गया था? ये इधर ही आ गया, इधर ही इसी नदी में, ये है ना, इस गड्ढे में आ गया बस। वहाँ से फिर हम लोग फिर भगा दिए, सेफ्टी वाले ने गाड़ी मंगाया था, गाड़ी में सब लोग बिठा दिए, रास्ते में किसी को पकड़ ना ले। फिर इंजीनियर लोग ने अब क्या कहा है? अभी क्या कहा है कि काम होगा या नहीं होगा? कल काम नहीं होगा, आज रात में नहीं होगा, कल का बताया नहीं। अभी रात का बंद करवा दिया सब लोगों का, इसीलिए लाइट जला हुआ, लाइट बुझाई भी नहीं गया कोई। এইকল বনুৱাই বাঘ দেখিছিলে কিন্তু যেহেতু কালি এজন বনুৱাক আক্ৰমণ কৰিছিলে এতিয়া সকলো এটা কাম বন্ধ কৰি দিছে ইঞ্জিনিয়াৰ ছিলে কাম বন্ধ কৰি দিছে বালিৰ মাজত বিচৰণ কৰি আছিল গতিকে যিকোনো মুহূৰ্ততেই চুপ লৈ থকা বাঘে আক্ৰমণ কৰিব পাৰে যাৰ বাবে আজি কনষ্ট্ৰাকচন চলিছে সেই কনষ্ট্ৰাকচনৰ পৰা পাৰলৈ উঠি আহিছে অৰ্থাৎ আজি ভৰলুৰ সোণাৰাম হাইস্কুল খেলপথাৰ আছে খেলপথাৰৰ ওচৰত অৱস্থান কৰিছে বনুৱাসকলে আৰু এতিয়া নিশা 9 বাজিছে গতিকে এই সময়ত কাম বন্ধ কৰি দিব লাগিছে কাইলৈ কাম কৰিবনে নাই সেয়া নিশ্চিত নহয় নিশ্চয় কাম কৰিব লাগিব কিন্তু তেওঁলোকৰ নিৰাপত্তাৰ কথা আছে কাৰণ বন বিভাগৰ লোক বৰ্তমান এজনো নাই আৰু কাখতে কাৰ্নিভেল চলি আছে হিটৰ সময় এই কাৰ্নিভেলত যেটো এটা ফেষ্টিভ সিজন হিটৰ সময়ত পৰিয়ালৰ লোক আহিছে সকলোৰে লগত আছে শিশু সকলোৰে লগত আছে নিজৰ পৰিবাৰ গতিকে সেই সময়ত সেই ফাললৈ যোৱাটো সম্ভৱ নহয় যদিও হঠাৎ যদি নাহৰ ফুটিকি গৈ সেই কাৰ্নিভেলত সোমাই গৈ তেতিয়া কিন্তু বিপদ নিশ্চিত আৰু অন্যহাতে সোণাৰাম হাইস্কুল খেলপথাৰৰ ওচৰত যি বনুৱাসকলে এতিয়া অৱস্থান কৰিছে ইয়াৰ পৰা নাতি দূৰৈত বাঘ দেখিছিলে বিয়লিৰ ভাগত নিউজ লাইভত যি স্ক্ৰীনত দেখিবলৈ পাইছে ফটো সেই বাঘে আক্ৰমণ কৰিছিল কালি সেইজন বনুৱাক যিজন বনুৱা বৰ্তমান হাস্পতালত চিকিৎসাধীন হৈ আছে অৰ্থাৎ আজিৰ দিনটোত বিয়লি ভাগৰ পৰা বিশেষকৈ পুনৰ আতংকিত হৈ আছে এইসকল বনুৱা কাৰণ নিৰাপত্তা নিশ্চিত নহয় এইসকল বনুৱাৰ কেৱল বনুৱাসকলৰে নহয় কাষৰ যিসকল বাসিন্দা আছে তেওঁলোকৰ কাৰণে এই মুহূৰ্তত সম্পূৰ্ণৰূপে নিৰাপদ বুলি ক'ব নোৱাৰি মাছখোৱা ফাঁচী বজাৰ এই অঞ্চলটো কাৰণ এই মুহূৰ্তলৈকে ট্ৰেংকুলাইজ কৰিব নোৱাৰিলে বন বিভাগে যাৰ বাবে সকলো এতিয়া আতংকিত হৈ আছে কাম বন্ধ হৈ আছে